哥，你閒日跈𠊎上神堂哪？ 毋知人毋閒呢，還尋著人上神堂，鐳賺落來先哪。 攏總兄弟姊妹，大大細細行前來，愛記得耶穌个話，佢說講，佢會倒轉來。毋好因為若錢財，你兜儕緊講甲下來。毋好因為若錢財，上帝今當晝恁寶貴个時間，自家兄弟姊妹又來到這裡，自家齊齊來拜主，阿們。𠊎知，該看兄弟姊妹个目珠淨望个聖誕樹，會乜盡想愛影相，愛影相了哈。啊，該來影，等散會就來，自家正來影，阿們。門背還盡多靚靚好影。今下時間，自家讚美主个時間，自家聽上帝个話語个時間，阿們。同意嗎？係同意，自家講三輪哈利路亞，哈利路亞，哈利路亞，哈利路亞！自家雙手擎起來，自家來齊齊來禱告。𠊎親愛个天父，在耶穌基督名感謝你，今當晝係主个恩典分𠊎兜儕，𠊎兜儕兄弟姊妹，曉來喜樂，曉來歡喜，曉來讚美主，係主个愛分𠊎兜儕。所以今當晝，𠊎兜儕一條心，一個渴慕个心，一個感恩个心，愛來到主个面前。𠊎兜个手愛擎起來讚美主，𠊎兜个口愛打開來，愛來敬拜主，愛來榮耀主。感謝你，主耶穌上帝，𠊎兜儕相信今當晝个聚會有神蹟發生，上帝个大方門有降下來，發病个得到醫治，薄弱个得到新个力量。感謝你，主耶穌上帝，𠊎兜儕準備好了，𠊎兜來讚美主，自家齊齊來講，阿們！拍手主耶穌上帝。 拍手分主耶穌上帝，自家來講，哈利路亞，哈利路亞，哈利路亞！拍手分主耶穌上帝。來，弟兄姊妹，行出來，講，若正手面前講佢聽，主耶穌恁惜你。哈利路亞，共佢打別个。哈利路亞！自家來接主耶穌上帝。相信耶穌上帝。自家之子，永永遠遠上帝祝福佢。天父上帝，將出這个話語。無有講無可能，愛相信耶穌上帝。無有講無可能，講無可能，愛相信耶穌上帝。無有講無可能，講無可能，愛相信耶穌上帝。哈利路亞！哦，感謝耶穌上帝！哈利路亞！你請弟兄姊妹自家慢慢坐到轉去。哈利路亞！哦，耶穌上帝，來到世間敬拜你，因為若个愛，就在𠊎兜儕个心中裡。哈利路亞！來，弟兄姊妹，齊來感恩對主耶穌上帝。自家相信今下就有神蹟發生分自家。𠊎相信弟兄姊妹今下有來个，有問題个，上帝來開路分自家。哦，耶穌上帝，這个寶血，赦免𠊎兜儕。哈利路亞。上帝，若寶血赦免忒𠊎个罪。上帝，若生命來救𠊎个生命。今下𠊎全盤在上帝个手中，𠊎做若个子。上帝，上帝，若寶血赦免忒𠊎个罪。上帝，若生命來救𠊎个生命。今下𠊎全盤在上帝个手中，𠊎做若个子。兜相信主耶穌个愛恁大，令𠊎兜人類，透過若个愛，愛來到世間，出世，死在十字架，3日然後你復活，攏總你做都係為了赦免人類從罪惡个方面。今當晝𠊎兜感謝你个恩典，上帝分𠊎來能夠紀念這个聖餐，透過這个餅、這个酒，表明係主个身體佮這个寶血。𠊎兜食了，𠊎兜飲了，𠊎兜儕相信，佮上帝合作成一，𠊎兜都係若个子女，𠊎兜親像做若个anak。感謝你，主耶穌。𠊎兜相信，透過這个餅、這个酒，𠊎兜得最好个福氣。奉耶穌基督个名，親像𠊎兜帶領个，𠊎兜全部都榮耀主个名，在耶穌基督个名，𠊎兜感謝，𠊎兜感恩。大家齊齊講，阿們。兄弟姊妹們，拍了手，請坐到地上。感謝你，主，𠊎相信聖靈有在這地，今晡攏總撿好這个餅佮這个酒，𠊎兜愛來聽上帝个話。自家擎䟘這个餅來，上帝个話語講：𠊎當日傳分你兜个，原係從主，就係主耶穌定賣个夜，拿起餅來破開。感謝了就破開佢講：拿來食，這係𠊎个身體，為你兜破開个。你兜應當愛恁樣做，為了紀念𠊎。主耶穌講，佢个身體了麼个呢？為了攏總兄弟姊妹合作，合作佮上帝共下。佢無心打破壞，都係為了自家曉團圓佮上帝共下。佢个身體犧牲，都係為了自家。在耶穌基督个名，自家拗包這餅來，自家來食。自家擎䟘這个酒來，表示這个寶血。食後佢也照樣拿起這杯來，佢講：「這杯係吾个血所立新約。你兜每輪食个時候，愛恁樣做，為到係紀念𠊎。你兜每輪食這餅，食這酒，係表明主个死，等到佢來。」兄弟姊妹們，上帝个愛十分大，佢个生命犧牲分自家，佢个無心破壞那儕也係為自家，佢个寶血流下也係清淨自家一切个罪惡个方面，清淨自家个心中，為了自家能來到天父，說佢天阿爸，係講自家相信，自家齊齊來飲這个酒，在耶穌基督个名。感謝你，主耶穌。感謝你，大家來讚美佢，大家來敬拜佢，大家感謝，感謝你，主，你个恩典恁大，你个生命，你个寶血，赦免𠊎兜个罪惡个方面。感謝你个犧牲，感謝你个愛。奉耶穌基督个名，自家紀念這个聖餐，攏總一切个痛苦，一切个病，分耶穌基督牽走，家庭有和合个，變成有和合，有麼个病痛，透過佢个寶血，共你赦免，透過佢个鞭傷，攏總个病痛得到醫治，身體得到健康，痛苦本身得到主耶穌个福氣，開路分自家，相信儕拍手分主耶穌。哈利路亞！感謝你，主耶穌，聖靈你來，膏抹若僕人傳出若个話，膏抹攏總若个子女，若个會友，聽若个話。為了𠊎兜齊齊得若个福，透過若个話，攏總若个話能夠帶𠊎兜得勝，帶𠊎兜獨立。在耶穌基督个名，𠊎兜感恩，𠊎兜禱告，大家齊齊來講。 阿門。 哈利路亞！ 哈利路亞！ 耶穌惜你！ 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 啊，拍手分主耶穌，拍了手可以坐。大平安。今下麼日了？看到麼恁靚？聖誕樹，心肝試著興無？阿門。心肝試著又快樂又喜樂kan？看到這樣个，這教會堂，教堂肚个情況，看到自家心中裡肚快樂，都歡喜，係無呢？講若隔壁知，講若隔壁知，出去面都毋好酸酸了啊！裡肚面歡喜快樂，出去一樣會歡喜快樂。阿門。那，𠊎愛講知先報告一滴，這滴12號，12月，哇，12號， 12月24年有領洗，3點啊，你兜就開始了，2點九最慢就會到哩。麼人信了主恁久，還無領洗，可以來領洗參加呀。那，所以講，你兜同工堂，𠊎愛來領洗，哦，𠊎無車來，佢會去撿你。哦，𠊎無麼个，佢會祝福你。阿們。Asal自家一條心來領洗。但係呢，因為新年該到了，領了洗，該老个心情，埋忒佢水肚个，佮耶穌共下死忒佢，當自家水肚裡項復活佮耶穌，重新个來，落新年。阿們。哈利路亞！過了，自家聖誕記得，講𠊎係記得21號，你兜21號，自家客家聖誕。Biasa kan 4點開始，吂有4點，正3日4點就開始你兜了。那，準備正來啊！Berarti kita 3點九就開始，哇，音樂就響啊嘛！𠊎希望提醒你兜做做，跟住講，自家帶隔壁鄰舍、親戚朋友，吂信主个帶佢來參加，莫記得帶自家个老公佮自家个婦道人哦，自家个子女哦。哈？提醒佢个意思，自家帶新人兜，一定自家个公婆會帶啦。阿們。毋係單帶哦，別人自家个也帶啦，該就搞錯啊。阿們。那，提醒佢敢講，一年帶一隻都夠。你看你兜100儕分200儕，一年帶出200儕，衝落囉，愛格林聚會囉。阿們。那，上年个時候，一開頭𠊎講，一年到年尾自家會帶隻，𠊎毋知你兜有帶無，各儕各儕知，𠊎毋會問哦。下年開始，一年帶一隻，到25年做聖誕，自家一定愛兩輪。聚會客家也敢兩輪，係無呢？變到初五囉，一儕帶隻你看了，會錯落哪？啊，愛做主工者。那，講無？𠊎就係講，你兜，𠊎毋愛做主工者。哦，上帝講，毋愛，你工作就來轉了，佢講啊，你可毋會講啦？做主工者，阿們。哈利路亞。那，𠊎知，自家世間裡歇到毋係恁容易，越來越有苦楚，越來越有痛苦，但係上帝个anak，必定有路出。阿們。根本本身痛苦迫切，成下會搣自家人試著無辦法，試著會屈頭路，試著加毋對，兩毋對，搣得自家煩惱過頭。到煩惱過頭來講，搣得自家無路行，無路行講，自家試著會揀短个路。係無呢？但係自家主耶穌个anak記得，無屈頭路。阿們。外背人可以講有屈頭路，上帝个anak，信了主个人，無屈頭路，時常有路。阿們。聖經肚，摩西帶以色列人出埃及，帶啊出去迦南地，面前大海，沙漠頭，背後兵馬，埃及个兵隊來，面前大海無路行啊。但係上帝能夠開路分佢，大海變成走个路，分這以色列人過。阿們。所以在上帝裡面，一定有路，無有講無可能，對耶穌基督。醫生講這病無救，無醫，對於耶穌，耶穌下手，一定有救，有醫。阿們。所以，自家試著無辦法之時，毋好去別堂無影無跡个地方，也毋好單儕屋下个金，見到个囥，也毋做得。仰般啊？因為你越囥，越金，越無想無路出，自家越煩惱，變越stress，變到煩惱過頭。煩惱過頭，乜自家思想過頭。思想過頭，乜就無路行，自家開隻門，分這个邪靈做工，邪靈講無意思，樣人死了樣。係無呢？所以試著煩惱過頭，讀聖經，開信主歌，聽了心中裡快樂，心中快樂，上帝分聰明智慧，佢帶你出路。阿們。所以，自家在上帝裡面，毋好煩惱到，來頭來頭，毋好激心到，試著前面行路又毋擔頭。自家愛放開心來，仰般形開心？多聽歌，多唱歌，阿們！多聽上帝个話語。上帝个話講，心中裡快樂，最好个藥。阿們！當自家唱歌，心面裡有笑容。阿們！有笑容，病痛就少來。人看你這下痛，tapi你面笑笑，毋會看識痛。係無呢？像𠊎這頸筋痛，你都看𠊎識頸筋痛哦。看毋出个。啊，一樣樣翻來翻去，tapi佢有痛。無該，無正个係，阿們。正主耶穌个係，哈利路亞。那，這裡愛仰般形？自家有問題有痛苦，自家打開2 Tawarikh 21第1節，自家來看。第1節佮到第4節，自家來讀。這就係講到這个一隻王，約沙法个王樣啊，這个有一大班兵馬，這个摩押个兵馬，亞捫个兵馬，繆尼个兵馬，來戰這个耶戶達地方。耶戶達王擺到這个約沙法做王。那，第二段來講，這个腳趾來報告分佢皇帝。第二段啊，報告分佢皇帝，佢講麼个？來一大群兵馬，運遍晒來，來戰爭，戰自家个國家个，來對付王个國家，佢講，大群。頭先𠊎講幾多群？你看，摩押个兵馬，亞捫个兵馬，繆尼个兵馬，三群兵馬合作對戰一隻兵馬。這下兄弟姊妹，千隻二三个痛苦來到你面前，千隻二三个逼迫來到你个面前，各樣各樣个痛苦來到你个面前，像你隻王樣人對付，幾个兵馬結家合作對付佢个。可能攏總兄弟姊妹，你也擔到，恁多痛苦也來，逼迫也來，煩惱也來，試著無路好出，像你隻王樣人，自家看這第三節。第三段來講，第三節來講，行下節第三節，這約沙法變成麼个？驚。變成驚，可能自家對付各樣各樣問題，逼迫來、痛苦來、煩惱來，也會搣自家驚，係無呢？驚个然後愛講麼个人？像這王，驚一隻決定，尋上帝。驚煩惱逼迫，尋麼儕？講一個別的，莫單儕屋下个愛，莫單儕見到个主，見到个主尋上帝做得。無个愛，無辦法無想，係落屋下單儕愛，無用。愛單儕來講，都愛讚美主，尋上帝，親密个上帝，來見到親密个上帝，禱告，謝上帝。這隻王變驚，驚一个決定，尋上帝。佢交代攏總佢个兵馬腳趾，午餐，係講自家个午餐也做得尋上帝啊。啊，然後，隔節來講，佢到這个耶戶達王，第4節，啊，大家共一下回來，來討麼个？討上帝个幫助，討哪儕个幫助？Pertolongan Tuhan，上帝幫助。你攏總兄弟姊妹，有頭那痛，有腳痠軟，有迫切，有痛苦，有煩惱，尋哪儕tolong？莫講強了。尋哪儕tolong？尋主耶穌上帝tolong。拍手分主。自家有痛苦，有憂，有煩，尋主耶穌tolong，吂使尋別人贏。阿們。第一，就落見到毋係愛，來佮上帝親密。阿們。今日个決定對佢來，毋好兼salah決定。這个約沙法，今日个決定對，尋上帝，尋上帝个幫助，這裡經當中第一，就係講到，來到上帝个面前，尋上帝幫助。第一，講出來。第一段，尋上帝tolong。毋係尋這兜難个人tolong，毋係尋隔壁鄰舍tolong時，先尋上帝，今日決定尋上帝tolong。阿們！來到上帝个面前，討佢个幫助。阿們！但係呢，自家來人類个tolong，難个人tolong，隔壁鄰舍tolong，一輪佢好幫助你，兩輪佢好幫助你，三輪無幫助你，乜自家灰心，乜自家激心，乜自家煩，係無呢？恁像有人經過兩人，三下惡剁剁行路。恁像講到對了，講人隔壁這個牧師講个完全對。阿們！哈利路亞！人你自家有痛苦，有迫切，有煩惱，愛尋到對个地址來，毋好去salah地址。啊，為得正對个地址，耶穌基督一定對个地址。阿們！因為到對於耶穌上帝，無有講無可能。阿們！拍手分自家个主耶穌。哈利路亞！哈利路亞！主全能，主必必能。哈利路亞！那自家尋上帝幫助，你看，係講詩篇記34:17恁樣講自家知。詩篇記37，Mazmur 34第17節。啊，毋係自家愛一定愛尋上帝，你看這個大衛經驗，上帝恁近佮攏總人灰心撇渣，佢知道無心情个人，無希望个人，無盼望个人，啊，三日來上帝，上帝恁近佮你，意思上帝有看顧你，上帝有佮你同在。所以自家有痛苦、有煩惱、有迫切，尋無對个地址，就會來到上帝个面前，尋上帝幫助。接下來講，佢救攏總人，心中裡煩个，心中裡無辦法个，絕頭路个，佢救自家。阿們。所以講，若隔壁个無去salah地址。哈利路亞。哦，恁樣講名字約到，約到你做你係𠊎个意思，第一自家就愛尋上帝，上帝會開路分自家。阿們。哈利路亞。約到乜上帝分佢聰明智慧佮你處理啊，對嗎？Jadi尋麼个地址？耶穌上帝个地址，行準準，毋好行丟路，毋好行唐路。但係世上人有痛苦、有迫切、有煩惱、有決心，去salah地址，係無呢？啊，無去salah地址，這下今當晝聽了，愛去對个地址，像這榜樣人，來到今日決定，來到主耶穌个面前，尋佢tolong，講佢知自家乜痛苦，禱告，佢个奇妙个手中，降下，摸出一切个痛苦个病痛，你得到神蹟。阿們。哈利路亞。然後第三，第18節，係18節、19，也係看見哈。上帝恁近佮攏總人，佢救攏總人啊！義人恁多，memang有痛苦，但係上帝佮你踏踏行下个節。第20个到係啊。那啊，踏上一節。哦呀，義人memang恁多慚愧，恁多痛苦，但係上帝佮你踏踏攏總。當自家依靠佢，當自家求佢，當自家去到佢面前，講佢知，求佢个恩典，求佢个幫助，佢佮佢踏踏帶同在，帶自家去過。阿們。相信就拍手分自家个主耶穌。哈利路亞。第二个，2 Tawarikh 20:12節，這个經節先搣出來。2 Tawarikh 20:12節，這个歷代志恁樣講，2歷代志20:12節。𠊎个上帝講，你毋知係無？你無處罰佢兜係無？以色列个敵人，你也自家講，主，你乜看了𠊎个病痛恁多，𠊎迫切恁多，上帝幫𠊎，係嘛？接下來講麼个？啊，你𠊎兜儕無一隻力量好對付這恁大个兵馬，但係兩三千國家來攻佢，佢講佢無樣个力量好對。可能這下攏總兄弟姊妹，頂到恁久个病痛，頂到恁久个迫切，頂到恁久个問題，試著無辦法好對付佢，無恁樣力量對付佢。Tapi𠊎愛講你還有得力kan。還曉使，還曉想到上帝，該就係力量，阿們。有一得力，你來到上帝，上帝能夠充滿，增加分你新个力量。接下佢還仰般講，你看這恁大兵馬𠊎無力量好對付佢，佢講，來對付𠊎兜个十分大群，𠊎兜毋知愛仰般形來做了，佢講。這王講个話，毋知愛仰般形來行動，毋知愛仰般形來做。但係吾个目珠全下淨若个係，𠊎个目珠全下望上帝个係。可能今下攏總兄弟姊妹，對付到試著無辦法，對若老公對無辦法，對若輔導人無辦法，對若細伙橫聽也無辦法，或者對付若个病痛無辦法，若个煩惱無辦法，睡目也要睡無辦法，無力量好對付，若个目珠全下淨上帝个係。阿們。毋好淨若問題个係，毋好看若痛苦个係，毋好看若迫切个係，毋好點點律个係，因為你點點淨个係，越來越困，越來越苦。阿們。係無呢，兄弟姊妹？係講這个有啲問題哦，談那痛都好，點點，哎喲，恁痛，哎喲，恁痛。樣樣無恁痛，變恁痛。係啊？對啊？對啊？Jadi，第二講个麼个？你看，放起來，吾个目珠全下淨上帝个係，全下看在上帝个係。第二个揚出來，poin二，啊，目珠全下看在上帝个係。阿們。自家講看這个問題，問題無恁大，變到恁大。係講自家點點看痛苦，看迫切，自家越來越弱。相信𠊎，牧師你講，若个痛苦，若个迫切，若个煩惱，各樣各樣問題，無上帝恁大。相信，相信就拍手分主耶穌。自家个上帝過大，大過自家个痛苦一切，大過自家个煩惱一切。阿們。哈利路亞。像𠊎愛看𠊎个鏡，今日痛得都無兩日話你知話，tetap𠊎知道，哇，越來越痛哦，哈？Tapi𠊎敢毋會睬佢，𠊎毋係淨个咯，𠊎淨主耶穌个咯，今當晝愛講道，𠊎淨所上帝个話語，傳出道分自家聽。或者𠊎个思想，全下淨主个去。阿們。兄弟姊妹們，自家世間裡歇到，毋免容易，但係，係講自家个目珠，全下淨上帝个去，一定上帝開路分自家，拍手分主。阿們。哈利路亞。詩篇記16第8節，這大衛个經驗。詩篇記16第8節，大衛講：「𠊎个目珠時常淨在上帝个去，𠊎个目珠時常望在上帝个去，因為佢望在上帝个去來講，佢看到上帝企在佢个正手邊，𠊎个腳毋會搖動，𠊎个信心毋會搖動，𠊎个心腸毋會搖動。」啊，自家目珠淨上帝个去，自家个心靈只有上帝有自家个正手邊，有佢个同在，自家信心增加強，信心毋會搖動。阿們。係講你淨若个問題，淨若痛苦，一定你弱，一定你搖動，信心也搖動，結果聖堂也難來，係無呢？等到你點淨若問題啊，點淨若个痛苦，哎喲，又睡目，哎喲，恁苦，你个頸筋痛，來了聖堂，毋識有好，跟你salah淨。你來聖堂單淨若个病，淨分主耶穌醫你。來聖堂淨主耶穌，个病bonus hadiah，得獎个。阿們。哈利路亞。哦，𠊎來聖堂，恁多人成下有人激到，哦，佢帶領个人，打一打別佢無看，啊，無燒水，你salah正。若目珠佮若心salah。你看人，毋係來主，係無？你自家乜生下，啊，所以自家帶領个燒水得來，阿們。驚會有人个心吂準備好，來到一家一打別，自家無看到，自家去過，毋會打別个啊。毋來下禮拜，你輸个約旦呢，驚這兜人恁大條，毋係大條，你salah看，salah正若目珠。阿們。哦，𠊎病上𠊎無好，𠊎老公上𠊎無改變，𠊎老婆上𠊎無改變，𠊎細妹無改變，禱告恁久無改變，毋會上天堂，你salah正。係無呢？主耶穌係路過啊。路過啊，係仰般？阿們。來，主耶穌，正主耶穌，應該自家愛正个，應該自家愛惜个，應該自家愛敬拜个，應該自家愛讚美个，个生命為自家得救。恁樣正著。阿們。哈利路亞！講若隔壁个毋好salah正若目珠，全下愛正主耶穌个去。但係自家目珠愛正主耶穌个去。Ibrani 12第1、第2。那，來自家做一切攏總目珠正在耶穌个去，佢正帶自家个信心，去全滿个信心。該兜痛苦，該兜為難，毋愛看个，放忒个，目珠正恁呢，毋好正該痛苦為難个去。看主耶穌有樣个用功，背這个十字架，為了麼个？為了自家人類个罪惡。主耶穌無正个去啊，係無呢？所以自家愛正主耶穌个去。目珠全下正主耶穌，有痛苦，有迫切，有煩惱，目珠正主耶穌个去。阿們。佢个啊，第一就係講到，時常，但係自家愛正主耶穌去，因為正主耶穌个第一，啊个，啊个，講出來个啊，因為到自家正主耶穌个去，搣生自家个信心增加強。阿們。自家目珠望上帝，變成自家个信心增加強。你正若問題，正若痛苦，變若信心弱。才讓自家正在主耶穌个去了。分明，分明儕講哈利路亞。哇，分明啊！因為自家正在主耶穌个，分自家个信心增加強。你正若个煩惱、迫切、痛苦、病痛个啦，你个信心增加弱，係無呢？係吼。啊，才讓自家正主耶穌，這个經節講，來自家來正在主耶穌去，佢正帶自家个信心，從這開始个信心，帶自家去全滿个信心，才讓自家正主耶穌去。阿們。哈利路亞！因為到正个主耶穌去，主耶穌就係佢單儕就係話語，上帝个話語能夠帶自家脫離從一切个痛苦。上帝單儕基督也能夠帶自家脫離從一切个痛苦。所以自家正基督个去，哈利路亞！正个基督个去，自家个腳步毋會搖動，心中毋會搖動，信心毋會搖動。老公吂聽，吂聽，毋好正佢吂聽个去。阿們。正主耶穌，有在佢心中勤勤禱告，跪在主耶穌，無處若老公。阿們。吂夾慢，等上帝个時間，毋好照自家單儕个時間。𠊎這位兄弟姊妹，這位兄弟往擺，佢乜吂愛，但係今晡日佢會愛。佢老婆，啊，毋要正佢个老公，講毋愛來聖堂个呢。佢在地看，𠊎老公一天又一日來聖堂，有主耶穌佢个心中肚，佢勤禱告，今晡日來了佢領信主。哈利路亞！這講下个毋怕，係啊，這个現實个，無毋係湊佢落神堂，佢毋愛。𠊎帶𠊎老婆上毋怕，𠊎毋愛上，𠊎出門背，𠊎做𠊎去尞。但係今晡日來有佢領了啊，小組還去啊，拍手分主。有上帝个時間，所以自家禱告，分自家丈夫佢吂愛來，毋好灰心，毋好正𠊎尞，毋好正佢吂聽，毋好正佢毋愛，毋好正不管佢，自家信心毋穩个，毋好正𠊎尞，正主耶穌个尞。有一日，一天，𠊎个丈夫，佮𠊎共下來神堂，牽等手，難難拜主。你執咩係啊？你咩係啦？打槍係你知啦。阿門。所以，自家正在主耶穌去，毋好看佢，搣自家信心弱个啊。哈利路亞！講到啊，尾了。那，第二个，但係自家正在主耶穌个係自家目珠，第二个，因為到正在主耶穌係，搣自家毋會弱，佮自家毋會灰心。第二个揚出來。啊，有哈，有得無吼？因為到自家正主耶穌係，變成自家个心中，自家个信心毋會弱，佮自家毋會灰心。係个漸漸正自家問題，正个痛苦，時常搣自家信心弱忒，搣自家灰心，搣自家冷淡个心，變無毋會禱告，變毋會來主，變毋會侍奉主，也變自家毋會上神堂，因為正个痛苦，正个迫切，正自家問題个啦，搣自家灰心，係無呢？因為就自家正主耶穌个，搣自家毋會灰心，搣自家信心毋會弱。阿門。哈利路亞。放猛講較快。看佢經節在位，Ibrani 12第3。過頭一毋怕，Ibrani 12。記得，時常愛記得佢，係啥？記得主耶穌，哇，有用功來擔這个痛苦，為了麼个？為了救自家，佢毋會灰心，因為主耶穌乜擔一切个痛苦，擔一切个迫切，對付這个仇敵，佢毋會灰心。自家毋好正在痛苦迫切个係，係講你正个會搣自家灰心，係主耶穌該下佢頂仇敵下佢正个啦，佢乜灰心。但係主耶穌毋會灰心，佢無正个啦，佢識知𠊎惜人類，𠊎愛救人類，𠊎愛死在十字架，𠊎愛復活，倒轉天家，日後愛帶人類轉佮𠊎共下，佢正个啦，正天父。自家係正主耶穌个啦，自家毋會灰心。係你正各樣各樣痛苦，搣自家灰心。阿門。哈利路亞。有主耶穌个時間，阿門。有上帝个時間分自家，阿門。哈利路亞。那，jadi自家第二，自家就正主耶穌个，搣自家毋會弱，毋會灰心呀。那，第三个，个姐个，你看這姐，姐揚出來姐。但係自家愛正在主耶穌个姐，因為到正在主耶穌个係，也分自家一用功在上帝裡面，自家勤在上帝裡面，阿門。那人人恁多人，正各樣各樣問題，正各樣各樣迫切，結果佢毋用功在上帝裡面，啊，侍奉主也懶，啊，來神堂也懶，啊，禱告也懶，因為麼个呢？因為佢打正正个問題咯。今晡日自家全係正主耶穌个咯，自家看主耶穌用功對付了一切，自家全个樣，自家正主耶穌个係，放自家毋會懶。阿門！你愛請高琴高鼓上來，自家看這个經節，在Ibrani 12第1節。Ibrani 12第1節，因為到自家恁多見證，恁多人做見證，就有注意自家，做自家个saksi，做自家个見證，自家放忒一切，自家痛苦，自家擦自家个罪，自家愛勤來對付一切，還在社會裡歇到。對付麼个呢？對付自家个痛苦，愛用功；對付自家个迫切，自家愛用功；對付突突折折，自家愛用功。表示來講，在上帝裡面，自家愛用功對付一切這兜東西。阿門。上神堂愛用功，小組愛用功，讚美主愛用功，上帝愛在屋下禱告愛用功。阿門。有問題有痛苦，自家眼中全下正主耶穌个。阿門。哈利路亞！𠊎請三個起來。哦，哈利路亞！全能个主，能夠做一切分自家。阿門。 阿門。 大家講哈利路亞。 哈利路亞。 哈利路亞。 大家來，一條心將主耶穌个去，大家來唱歌。好，請分个主耶穌，𠊎禱告分攏總兄弟姊妹，當我有痛苦，當我有迫切有問題个，禱告了恁久，吂有得到消息，吂有得到上帝个答應个，莫灰心，緊緊來上帝个面前，尋到對个來，尋上帝个團隊，尋佢个幫助，佢个幫助，然後正在上帝个去，莫正若問題个去，莫正若迫切个去，因為正在上帝个去，分佢个心中堅強，自家毋會弱，毋會灰心，自家用功來尋上帝。來祝福攏總兄弟姊妹，有聽這道个得到新个力量，得到新个精神。這个問題，上帝開路，佢祝福你平安、健康，來行這个世間个日子，一定有這个恩典。奉耶穌基督个名，自家得到三聲來講，阿們。哈利路亞。哈利路亞。那，你坐轉去，攏總兄弟姊妹們，感謝主，有新來个可能，你毋係別人新來个，也係自家在上帝裡面，自家全下都係兄弟姊妹。那，遠遠來聚會个，也上帝祝福攏總自家，自家這下聽這个報告。 今下時間自家來分奉獻，弟兄姊妹奉獻入來信封肚去，散會之時，弟兄姊妹奉獻入轉箱肚去，在背尾个。拜四12月12號，2024，3點，在自家聖堂裡有領洗。弟兄姊妹愛領洗儕，可以聯絡這電話號碼。此外，有人同工恭喜弟兄姊妹12月份生日快樂，長命富貴，上帝祝福弟兄姊妹。客家聚會每隻拜六4點。青年少年聚會每隻拜六6點半暗晡頭。自家聖堂禮拜日有兩輪聚會，第一堂9點，第二堂6點。上帝祝福大自家。自家接了先，大自家準備自家个奉獻，準備好自家齊齊起來，自家禱告啊！自家徛好自家个奉獻來。親愛个天父，感謝你，𠊎兜今當晝，𠊎兜一條齊心來帶𠊎兜奉獻，這奉獻都係主耶穌个名來親像，做主个工作。感謝你，主，今到自家來結束這个聚會。主耶穌增加了歲數分佢，𠊎相信主耶穌佢个同在在佢个生活中，在佢个家庭，主耶穌看顧，主耶穌祝福平安健康，主耶穌也祝福佢有隻心中快樂平安，也時常有照顧佢出門上下，一切个對跌奉耶穌基督个名撇走，祝福佢个家庭平安，順順利利。感謝你主，兄弟姊妹們，今到自家个聚會，到這位時，自家來徛䟘手來。自家來接這个天父个平安快樂，充滿落自家个心中，佢个健康也降下分自家。主耶穌个愛恁大，自家个獻出，自家看佢死復活，為了自家得到永遠个生命。聖靈毋識離開个兄弟姊妹，時常一个同在，帶自家去得勝个路，自家來接這个福，接到自家來享受，享受了自家來做出一个福分人得。在耶穌基督个名，自家齊齊來講。 阿門。 上帝祝福大家。好，好。